पुष्पराज पुष्पा भीख मांग रहा है, भीख मांगने जा रहा है साला। ఏమా కుద్దదేమా పుష్పక కుద్దదే ఎలే पुष्पा पुष्पराज और अब पुष्पा झुकेगा नहीं। అంటవా అమ్మవా అంటవా అమ్మవా అంటవా అమ్మవా అంటవా అమ్మవా తెల్ల తెల్లగుంటే ఒకడు తెల్ల కిందులవుతాడు, నల్ల నల్లగుంటే ఒకడు అల్లారల్లరి చేస్తాడు. తెలుపు నలుపు కాదు మీకు రంగుతో పని ఏముంది, సందు దొరికిందంటే బుద్ధి వంకర బుద్ధి. पुष्पा नाम सुन के फ्लावर समझे क्या? फायर है मैं। टिके टिके चिन्हा